lawyer, husband given you royal treatment on your daily shopping is guaranteed. You're my mighty, I'm a naughty, blame me, give you lifetime service warranty. మీరేగా నా పార్ట్నర్, మీకే ఇస్తాను. Modern మన్మదా, ఆసే కమ్మగా, కన్నీ వీటితే give me ring. సొక్కిపోయా సోలిపోయా ఒంటి సగలే ఎక్కిపోయా. తూ జంట తూ హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ రోహిత్ టెక్ బుక్. స్టార్టింగ్లో మీరు కలర్ గ్రేడింగ్ అండ్ జూమ్ యానిమేషన్తో వీడియో చూసారు కదా, సౌండ్ ఎఫెక్ట్స్తో. అది ఎలా చేయాలి వాళ్ళ ట్విట్టర్లో చెప్తాను. మీకు ఈ వీడియోని చాలా ఈజీగా తీసుకొచ్చాను. మీరు చాలా సింపుల్గా ఈ ట్రిక్స్ యూజ్ చేసుకొని మీ వీడియో అనేది ఒక హాఫ్ అన్ అవర్లో కంప్లీట్ చేసుకోవచ్చు మ్యాక్సిమం వీడియో అనేది. అది ఎలా చేయాలో వాళ్ళ ట్విట్టర్లో చెప్తాను. మీకు ఏమైనా డౌట్స్ ఉంటే నా పర్సనల్ ఇన్స్టాగ్రామ్ ఐడి లింక్ డిస్క్రిప్షన్లో ఇచ్చాను, అక్కడ నుంచి మెసేజ్ చేస్తే మీ డౌట్స్ని క్లారిఫై చేస్తాను. అండ్ మన ఛానల్ సంబంధించిన అప్డేట్స్ నా టెలిగ్రామ్ ఛానల్ ఇస్తాను, మీరు అక్కడ నుంచి ఫాలో అయ్యి తెలుసుకోవచ్చు. ఫస్ట్ ఎడిట్ మోషన్ ఓపెన్ చేయండి. ఓపెన్ చేస్తే మీరు ఫస్ట్ నా ప్రిసెట్ XML ఫైల్ లింక్స్ డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకుంటే మీకు ఫస్ట్ ఒక ప్రాజెక్ట్ ఇంపుట్ అవుతుంది. దాంట్లో చూడండి మీకు ఫస్ట్ ఇలా వస్తుంది. ఫస్ట్ యానిమేషన్ అనేది ఇది, సెకండ్ యానిమేషన్ ఇది, థర్డ్ యానిమేషన్. ఇప్పుడు మళ్ళీ ఇంకోటి కూడా వస్తుంది మీకు దాంతోపాటు. ఇది ఆడియో ఎఫెక్ట్స్ ప్యాక్. మీకు ఆడియో అనేది కింద లింక్ డిస్క్రిప్షన్లో ఇస్తాను. కాకపోతే మీరు ఇది డౌన్లోడ్ చేసుకుంటే జస్ట్ ఈ ఆడియో మీద క్లిక్ చేసి కాపీ లేయర్ క్లిక్ చేసి జస్ట్ మీరు వీడియోలోకి వచ్చి మళ్ళీ సేమ్ అదే ఆప్షన్ క్లిక్ చేసి పేస్ట్ లేయర్ కొడుతుంటే ఆడియో అనేది అక్కడికి యాడ్ అయిపోతుంది. అది ఎలా చేయాలో కూడా మీకు ఇప్పుడు చూపిస్తాను. ఫస్ట్ మీరు ఏ సాంగ్ అయితే చేయాలనుకుంటున్నారో ఆ సాంగ్ తెచ్చుకొని 30 సెకండ్స్ అయితే తెచ్చుకొని నేను అలా పార్ట్స్ కింద ఆల్రెడీ కట్ చేసి పెట్టుకున్నాను. ఇదిగోండి పార్ట్స్ కింద నేను ఆల్రెడీ వీడియో మొత్తం కట్ చేసి పెట్టుకున్నాను కరెక్ట్గా 30 సెకండ్స్ దాకా. ఇప్పుడు మీకు యానిమేషన్ అనేది ఎలా చేయాలో చూపిస్తాను. ఫస్ట్ మీకు ఇప్పుడు ఫస్ట్ నేను కలర్ గ్రేడింగ్ అనే ప్రాసెస్ అనేది చూపిస్తాను. ఇందాక మనం చెప్పిన XML ప్రిసెట్ ఫైల్కి వెళ్ళండి. వెళ్తే మీకు లాస్ట్లో ఇదిగోండి 3 లైన్స్ ఉన్నాయి కదా, అంటే 3 రెక్టాంగిల్స్ ఉన్నాయి కదా, ఈ 3 రెక్టాంగిల్స్ క్లిక్ చేయండి. లాంగ్ ప్రెస్ చేస్తే ఇలా వస్తుంది. మొత్తం 3 సెలెక్ట్ చేసి ఇక్కడ మీకు కనబడుతుంది కదా ప్లస్ లాగా, ఇది క్లిక్ చేయండి. క్లిక్ చేసి కాపీ 3 వేసి క్లిక్ చేయండి. క్లిక్ చేసి బ్యాక్ రండి. బ్యాక్ వచ్చేసి ఇప్పుడు మీరు ఏ వీడియో అయితే చేద్దాం అనుకుంటున్నారో ఆ వీడియోకి వచ్చి ఇక్కడ మళ్ళీ అదే ప్లస్ మీద క్లిక్ చేసి పేస్ట్ 3 లేయర్స్ కొడితే మీకు 3 లేయర్స్ అనేవి ఇక్కడ వస్తుంది. చూసారా కలర్ గ్రేడింగ్ అనేది. ఇదిగోండి ఇది మన వీడియో చూడండి. ఇదిగోండి కలర్ గ్రేడింగ్. దీన్నే లాస్ట్ వరకు మీరు జస్ట్ ఎక్స్టెండ్ చేసుకొని సరిపోతుంది. ఎక్స్టెండ్ చేసుకున్నారు కదా, మళ్ళీ బ్యాక్ వచ్చేసి ఈసారి మళ్ళీ ప్రాజెక్ట్ ఓపెన్ చేయండి. ప్రాజెక్ట్ ఓపెన్ చేస్తే మీకు ఇక్కడ మళ్ళీ ఇంకోటి కనబడుతుంది. జస్ట్ దీన్ని కూడా క్లిక్ చేసి కాపీ లేయర్ క్లిక్ చేయండి. కాపీ లేయర్ క్లిక్ చేసి బ్యాక్ వచ్చేసి మన వీడియోకి వచ్చేసి, అంటే వీడియో స్టార్టింగ్ యానిమేషన్ ఇది ఇక్కడ పేస్ట్ చేసేయండి. పేస్ట్ చేస్తే చూసి ఎలా వస్తుంది వీడియో యానిమేషన్ అనేది. దీన్ని కరెక్ట్గా మన ఫస్ట్ పార్ట్ ఎక్కడ దాకా ఉందో అక్కడ దాకా ఎక్స్టెండ్ చేసుకొని చాలు. మీరు అలా క్రాప్ చేసేయండి సరిపోతుంది. ఒక్కొక్కసారి మీకు ఇలా అడ్జస్ట్ సరిగ్గా అవ్వకపోతే జస్ట్ దీని వల్ల క్లిక్ చేసి ఇలా పైకి స్వైప్ చేసుకోండి. సో ఇలా సెంటర్లోకి వస్తుంది. ఇదిగోండి ఇప్పుడు మీకు యానిమేషన్ అనేది తెలుస్తుంది చూడండి. ఇదిగోండి సరిపోతుంది. ఇది మనకు ఫస్ట్ యానిమేషన్. ఇప్పుడు మీరు మళ్ళీ మన XML ప్రిసెట్ ఫైల్కి వెళ్ళి ఇదిగోండి ఇక్కడ షేక్ ఎఫెక్ట్ ఉంటుంది. అంటే షేక్ ఎఫెక్ట్ అండ్ జూమ్ ఎఫెక్ట్ లాగా లైటింగ్ వచ్చి జస్ట్ ఈ ఒక్క ఎఫెక్ట్ వాడితే సరిపోతుంది. మీరు అన్నింటికి మ్యాక్సిమం లుక్ అనేది చాలా అవసరంగా ఉంటుంది. ఇప్పుడు మళ్ళీ మన ప్రాజెక్ట్కి వచ్చి ఫస్ట్ లేయర్ వదిలేసాను, ఎందుకంటే దీనికి ఆల్రెడీ యానిమేషన్ ఇచ్చాను కదా బార్స్ యానిమేషన్. సెకండ్ లేయర్ నుంచి ప్రతిదానికి పేస్ట్ చేసుకుంటూ రండి. నేను మామూలుగా కొన్నిటిగా పేస్ట్ చేసి చూపిస్తున్నాను. ఇలా పేస్ట్ చేసుకున్నారు కదా. ఇప్పుడు మళ్ళీ బ్యాక్ రండి. ఇప్పుడు ఆడియో ఫైల్ అనేది ఓపెన్ చేయండి. ఓపెన్ చేసి ఇదిగోండి ఫస్ట్ ఇది
మీకు పైన ఆల్రెడీ హెడ్డింగ్స్ ఇచ్చాను చూడండి, కెమెరా క్లిక్ అని ఉంది, ఇది క్లిక్ చేసి దీన్ని కూడా కాపీ లేయర్ చేయండి. చేసి మన ప్రాజెక్ట్కి వచ్చి ఇదిగోండి కరెక్ట్గా ఇక్కడ హీరో ఎక్కడైతే కనబడతాడో అక్కడ, లేకపోతే హీరో ఇలా హీరోయిన్ చూస్తాడు కదా ఇక్కడ, మీ ఇష్టం ఇలా ప్లేస్ చేసుకోండి. కాకపోతే ఇది కెమెరా క్లిక్ కాబట్టి ఆడియో అనేది చాలా లో ఉంటుంది. దీన్ని జస్ట్ మీరు ఇలా ఆడియో అనేది ఇలా ఫుల్ పెట్టేసి ఇస్తాను. దీన్ని జస్ట్ ఒక 3 లేయర్స్ కింద అంటే మళ్ళీ ఆడియో క్లిక్ చేయండి, క్లిక్ చేసి మళ్ళీ ప్లస్ క్లిక్ చేస్తే డూప్లికేట్ లేయర్ లాస్ట్ ఆప్షన్ ఉంటుంది, క్లిక్ చేయండి. మళ్ళీ అదే అలా డూప్లికేట్ లేయర్ కింద చేస్తే మీకు ఇలా 3 లేయర్స్ వస్తాయి. సో ఆడియో అనేది బాగా వినబడుతుంది మీకు. ఇలా మళ్ళీ మన ఆడియో ఫైల్కి వెళ్తే మీరు కరెక్ట్గా జూమ్ ఎఫెక్ట్ స్టార్టింగ్స్లో పెట్టుకుంటే అన్నిటికీ సరిపోతుంది. ఇదిగోండి ఇది జూమ్ ఎఫెక్ట్ సౌండ్ 1, జూమ్ ఎఫెక్ట్ సౌండ్ 2, ఇది స్నాప్స్ అని ఇచ్చాను. దీనికి ఒక చిన్న ట్రిక్ ఉంటుంది, మీకు చెప్తాను ఎఫెక్ట్కి. ఇది జూమ్ ఎఫెక్ట్ 3, ఇది లాస్ట్లో విష్ సౌండ్ అని, ఇది ఒక టైప్ ఆఫ్ సౌండ్. మ్యాక్సిమం మీకు ఈ సౌండ్స్ అన్నీ సరిపోతాయి. ఇప్పుడు మీరు ఏంటంటే ఇప్పుడు స్నాప్స్ అని ఉంది కదా, ఇది కాపీ చేసుకోండి. కాపీ చేసుకొని మన వీడియోకి వచ్చేయండి. వీడియోలో మీరు ఎక్కడైతే అంటే ఆ స్నాప్ సౌండ్ మీరు స్టార్టింగ్లో చూసుంటే అర్థమవుతుంది మీకు, అది కరెక్ట్గా ఎక్కడ వచ్చిందో అక్కడే పెడుతున్నాను. ఇదిగోండి మీకు స్నాప్ సౌండ్ అనేది ఇక్కడ వస్తుంది. దీన్ని జస్ట్ ఇలా పేస్ట్ లేయర్ చేసేయండి. పేస్ట్ లేయర్ చేసేస్తే ఇక్కడ హీరో జస్ట్ దీన్ని బర్డ్ని తీసుకుని పైకి పెట్టే చోట పెట్టాను నేను జస్ట్ దీన్ని. ఇదిగోండి ఇక్కడ వస్తుంది స్నాప్ సౌండ్ అనేది. దీన్ని కూడా ఇలా 3 టైమ్స్ డూప్లికేట్ చేసేయండి. డూప్లికేట్ చేసాక ఇక్కడ ఒక లేయర్ యాడ్ చేయండి. అంటే ఇది ఎక్కడైతే స్టార్ట్ అవుతుందో అక్కడ ప్లస్కి వెళ్ళండి, రెక్టాంగిల్ తీసుకొని దీన్ని ఫుల్ ఎన్లార్జ్ చేసేసి కలర్ అనేది బ్లాక్ పెట్టేసుకోండి. పెట్టేసి దీన్ని ఇలా లాస్ట్ వరకు అంటే ఆడియో ఎక్కడైతే ఎండ్ అవుతుందో అక్కడ వరకు ఎక్స్టెండ్ చేసేయండి. అప్పుడు ఈ బ్లాక్ కలర్ లేయర్ని క్లిక్ చేసి ఎఫెక్ట్ క్లిక్ చేసి యాడ్ ఎఫెక్ట్కి వెళ్ళి మీకు సెర్చ్లోకి వెళ్తే ఫ్లిక్కర్ అనే ఆప్షన్ ఉంటుంది, ఈ ఆప్షన్ తెచ్చుకోండి. మీకు ఆ స్నాప్ తగ్గట్టు ఎఫెక్ట్ అనేది జస్ట్ ఇలా ఫ్లిక్కర్ అవుతుంది. మీకు ఎఫెక్ట్ అనేది ఆడియోతో భలే ఇంట్రెస్టింగ్గా ఉంటుంది. ఇలా మీరు ప్రతిదీ ఆడియో సెట్ చేసుకుంటే మీకు వీడియో అనేది చాలా అవసరంగా వస్తుంది. మీకు ఎక్కడైనా ఆడియో లో అనిపిస్తే దాన్ని మాత్రం 2-3 లేయర్స్ కానీ పెట్టుకోండి, మ్యాక్సిమం ఇప్పుడు మీకు సరిపోతుంది. ఇదే మన టోటల్ వీడియో యానిమేషన్. ఇది చాలా ఈజీగా ఉంటుంది. ట్రిక్ మొత్తం మీరు నేర్చుకుంటే చాలా అవసరం వీడియోస్ క్రియేట్ చేసుకోవచ్చు. నేను ఇచ్చిన ఆడియో యూజ్ చేసుకుని మీరు. నా వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ కమెంట్ చేయండి. నా ఛానల్ ఫస్ట్ టైం విజిట్ చేస్తే సబ్స్క్రైబ్ చేయండి. స్టే ట్యూన్ టు మై ఛానల్ ఫర్ మోర్ ఇంట్రెస్టింగ్ అప్డేట్స్ అండ్ స్టఫ్. థ్యాంక్ యూ.